দরদি নাই রে। হ্যাঁ? বিষয় কিতা? প্রত্যেক দিন বাজার আনলে ই একটা না একটা খুঁত ধরয়। আমি বাজার এই আনি, সেই আনি, ফসা। আইজ দেখি কুনু লড়াচড়া নাই। মনে হয় আইজকু একটু শান্তি পাই। আর নাইলে তো আমার কপালো শান্তি নাই। শান্তি নাই রে, শান্তি নাই রে, নাই শান্তি। এখন পর্যন্ত যেহেতু লড়া নাই, তে মনে হয় আজকের বাজার ঠিক আছে। ও না, তোমার বাজার। বাজার? বাজারো আবার, আইজ আবার কিতা অইলো বাজার? আচ্ছা, তোমার কাণ্ড জ্ঞান কুনদিন অইতো, কও চাই? কিতা অইছে? কিতা অইছে নানি? পচা মাছ যে লইয়া আইছো, মাছ ইগুন কিতা একটু ধরিয়া টিপাই টিপাইয়া দেখইন নানি? হ্যাঁ? ই কিতা কও? আমি একবারে দেখিয়া টিপাইয়া তাজা জিতা ফালার মাছ লইয়া আইলাম, ও আনতে আনতে পচি গেল নি? ঘটনা কিতা? তাজা মাছ নানি? আচ্ছা, তুমি কুন কাম খান ঠিক মতো করো, কও চাই? ওই আম্মা, আচ্ছা আব্বা, তুমি যে আমার শ্যাম্পু আনলায়, ডেট দেখিয়া আনছিলায় নি? হ্যাঁ? শ্যাম্পুর ডেট নাই, আমি তো দেখিয়া আনলাম ডেট, দেখলাম তো 6-7 মাস আছে। ও হুনো মাত আব্বা, আব্বা কিতা মাতরা আম্মা হুনরায় নি তুমি? আচ্ছা আব্বা, 6-7 মাস একটা শ্যাম্পুর ডেট অয় নি, হ্যাঁ? অন্তত 3 বছর ডেট থাকে। ও, 6-7 মাস ডেট না, 3 বছর থাকলে ডেট না নি? অবশ্যই। আচ্ছা, তে অখন আমার করণীয় কিতা? করণীয় কিতা? ধরো বাজার করো। আচ্ছা, তুমি প্রতিটা দিন বাজার করিয়া আনলে, তোমারে যদি আবার পাঠাই না বাজারো, তে তোমার বাজার ঠিক মতো অয় না, কারণটা কিতা? না, ইখান তো আমার নসিব, খাইয়া আইছি। আমি যত বালা বাজার করি, যেছা করি, হকলর গেছে বালা থাকলেও, তোমার তান মা ফুড়ির গেছে কুনুদিনও বালা অইতাম আম্মা? পারতাম না। ও আব্বা কিতা কইরা? হ্যাঁ? কিতা কইতাম? যেখান কওয়ার ওখান কইছি। আমার এক নসিব আল্লায় দিছলা। কিতা করমু, ডেন্ডুরা খাইয়া যে প্রত্যেক দিন দুইবার যাওয়া লাগে। ইখান তো আর নয়া নায়, যাইমু গিয়া কিতা বদলাই আনতাম। ওই, মাছ ওগুন ফট করি বদলাইয়া লইয়া আইও, আর নাইলে বানাইতাম কুনবালা, রানতাম কুনবালা, খাইতায় কুনবালা। নয়া আর কিতা, সকালকুর ভাত তো বিকালেও খাই। আচ্ছা, খালি মাছও সমস্যা আনি না, যেতা যেতা আনছি হকলতা বদলাইয়া আনা লাগবো। উঙ্গা খানা বাজারি, খালি মাছর সমস্যা নি, মাছ তরকারি যেতা আনছো সবতার সমস্যা। ফট করি গিয়া বদলাইয়া লইয়াও। আব্বা, শ্যাম্পুটা বদলাইয়া আনিও, আর দয়া করি ডেটটা দেখিয়া আনিও। এমনেও আমার চুল সব পড়িয়া যার। আচ্ছা, আনমুনে। আচ্ছা, আর কুনতা লাগবো নি? বাদে তো দেখবা বাজার করি আনার বাদে যে মরচর গুড়া নাই, লবণ নাই, হলইদ নাই, কুনতা নাই, তো ও একবারকুর কাম আমারে নয়বার চক্কর দিয়া করানি লাগে। এর থাকি আগে দেখিলাও আর কুনতা লাগবো নি। যাওয়া লাগলে যাইবা আবার, সমস্যা কিতা? অয়, অয়, যাওয়া লাগলে তো যাইমু, অয়, অয়। আমার তো কাম অইলো আওয়া আর যাওয়া, আওয়া আর যাওয়া আর বদলাইয়া আনা। দেখো না, একটু চিন্তা ভাবনা করি কুনতা বাকি রইছে নি। বুঝলাম না, অত লেকচার দেও কিতার লাগি? যখন নাই অইবো তখন তো কইমু যে ইতা নাই, ওতা নাই। এখন যেখান কইছো ওখান করো গিয়া, যাও। অয়, অয়, যাইরাম, করতে তো অইবো। আর নাইলে কিমান আমার আরো কত দশা ঘটে, আল্লায়উ জানইন। আম্মা, তোমার পান নাই, আব্বারে কইয়া দেও পানর কথা। ও, আমার পান আনিও মনো করিও। পান, পানর লগে আর কুনতা লাগবো নি? আর কুনতা লাগতো নায় তো। আচ্ছা, আচ্ছা। এক কাম কররা 14 বারে, আবার আমার কুনতা লাগবো নি? এ, যাও, যাও, যাও। বন্ধু বক্কর, কিতা অবস্থা? বালা নি? ও, কই থাকি আও? আর তো এমনেউ বারইছি। তুমি যে ইলা ঘুরাইরায়, ইলা ঘুরাইলে চলবো নি? বয়স তো আর কম অইছে না, বিয়া করতায় কুনদিন? দিলায় নি বা, তুমি তো অইলায় গি আমার জিগরি দোস্ত। তুমি যুদি কুনু সময় আমারে জোর জবস্তি করিয়া নিয়া না নি, নিয়া আমার এখানো নিয়া গাতিলাও, তে আমি কিতা না করমু নি? আচ্ছা, তোরে কিলা দিতাম? তোর তো একটা দোষ, কইন্যা বাটি অইতো না, লাম্বা অইতো, সুন্দর অইতো, কালা অইতো না। তো ইতা কইন্যা আমি পাইমু কইন? অখন চিন্তা করলাম কিতা জানোস নি? হ্যাঁ। তখন চিন্তা করলাম তোর লাগি আমি কইন্যা একটা বানাইয়া দিতাম অই। বানাইয়া দেও, বানাইয়া দেও। বন্ধুর লাগি যুদি ইখান করতায় পারো না, তে কার লাগি করতায় বা? খালি কিতা কথায় কথায় বন্ধু নি, তুমি তো আমার রিয়েল বন্ধু। তুমি যুদি আমার লাগি আটু পানিত না লামো, তে আমার লাগি আর কে লামবো কও চাই? আমি কিতা তোর লাগি আটু পানিত লামরাম না? কইলাম লাই, একটকু কইন্যা দিলায় নি ব্যবস্থা করিয়া? কতগু দেখাইছি তুই গন, গনলে দেখ তুই কতগু দেখাইছি। দেখাইছো, কিন্তু একবায় অইলে একবায় না, অশিক্ষিত, মূর্খ, তে চউখ টেরা, তে কালা, কত সমস্যা। আর অত সমস্যা লইয়া কুনু অয় নি সংসার করা? তুই আগে সিদ্ধান্ত নে, আসলে তুই বিয়া করতে নি না আর কিচ্ছু, আমার তো সন্দেহ লাগে। অয়। তোর কুনু সমস্যা আছে নি না কিতা ক? তুমার তো রে বা উগারর ধানে 12 মাস যার, আমি তো অখনো অভাবী, বউ নাই, বিনি নাই যার, হে জানে কত অভাবী মানুষ। আচ্ছা ঠিক আছে বন্ধু, তুমি যেহেতু আমারে বিশ্বাস কররায় না যে আমি বিয়া করমু কি না, আজকুর ডেটটার একটা স্মৃতি রাখিলে তুমার লগে। আর অউ কথা দিলাম, অউ ফটো, অউ ফটো স্মৃতি অইয়া থাকতো। আর আগামী ই বছর আমার বাহ, বাহ। আগামী ই বছর অউলা জাগাত যে সময় উবাইয়া ফটো তুলমু, তখন আমার আঙ্গুলো ধরা একটা বাইচ্চা থাকতো। তুমি একটা ব্যবস্থা করিলাও। কিন্তু একটা জিনিস তোর আমি মানিয়া নিতাম পারলাম না। অউ যে তুই কইরে তোর অভাব, না, তোর তো কুনু অভাব নাই। তোর আর কিতা সমস্যা তুই আমারে কইলা, আমি তোর জিগরি দুস্ত নানি? অয়। ক, কুনু সমস্যা নাই। আচ্ছা বন্ধু, তে হুনো, তুমি এখন কইন্যা এগুর ব্যবস্থা করিলাও, আর আমিও কিছু ছাড় দিলাইমুনে, ছাড় দিয়া আমি বিয়া করিলিমুনে। আর তুমি যে কইরায় অইন্য কুনু সমস্যা, অইন্য কুনু সমস্যা নাই। বয়স আসলে অউ কম অইছে, অইছে না, অউ যে কলফ টলফ দিয়া না নি, ইলা আর কদিন জোয়ান থাকমু, ব্যবস্থা এটা করিলাও, আমি এখন রাজি আছি। ও আইলে নি রে বক্কর, তুই জাগাত, আমি তো আগেউ তোরে কইছি। আচ্ছা যাই হোক, তুই যখন ছাড় দিলাইবে, তে আর চিন্তা করিস না, একটা ব্যবস্থা অইযিবো। আচ্ছা বুঝছি, কিতা ব্যবস্থা অইবো কও চাই? ওই তো, কইন্যা মিলানি অইলো কি, ইটা ওয়ান টুর ব্যাপার। কইন্যা মিলাইলিবে মানলাম তুই কথা ওয়ান টুর ব্যাপার, কিন্তু কইন্যা সুন্দর অইবো নি? ওই যে কইছো ছাড় দেওয়া লাগবো, কইন্যা যদি সুন্দর চাস, তাইলে ধন সম্পত্তি অইতো অয়। আর যদি তুমি মনে করো ধন সম্পত্তি অইবো, তা অইলে কইন্যা একটু অসুন্দর অইবো। আচ্ছা রে বো, যা, কইন্যা যেতা অউক, যে কুনু এক সাইড তো পাওয়া লাগবো না নি? হয় সুন্দর, না ধন সম্পদ। দেখ, ব্যবস্থা এটা করিলা, আমি রাজি। তুই যখন রাজি অইছত, তে আর চিন্তা করিস না, আমি ব্যবস্থা কররাম। আচ্ছা, আরেকটা কথা বন্ধু, মদরিছর ফুড়ি যেনে, অগুরে যদি আমার লাগি মাতিলাস, তাইলে কিতা অইবো? কিতা? মদরিছর ফুড়ি? অয়। তুই অত বাছা বাছলে, কুনু কইন্যা পছন্দ করলে না, আর শেষ পর্যন্ত মদরিছর ফুড়ি। আচ্ছা, ক চাইন, মদরিছর ফুড়ি তোর লগে যায় নি, হ্যাঁ? বন্ধু, অউ যে তুই কইলে না নি, একদিক ছাড় দিতে অইবো। অউ চিন্তা করি দেখলাম, মদরিছ বেটার তো ধন সম্পদ আছে, আর বেটার এক ফুড়ি, একদিকে ছাড় দিলাইলাম আর কি। ওহো, ও তুমি ধন সম্পদ তো নানি? হয়। জানো নি, মদরিছর বউ আর ফুড়ি পুরা খান লাগিনি। ইতা কুনু সমস্যা নাই। তুই তো বক্কররে জানোস, বক্কর অইলো গিয়া উজা। খাল নাগিনে যত ছুবল দেউক, আমি চারিয়া বিষ লামাইলতাম পারমু। ইটার সমস্যা অইতো না, তুই মাত রে বো, মাতিয়া আগুয়াইলা, ও অনু ভালা অইবো। অয়, মাততাম, আর বালা করলে কে আল্লায়, আর বাদ করলে কে আবুলে করছে। ইতাত আমি নাই। আমি মদরিছর ফুড়ি, আমি মাততাম নায়। ও তুই কইলে আমি মানি না, অখন আমি মানলাম, তে তুই মাততে নায়, তে অইবো কিলা ক চাইন? অউ যে তুই কন্ডিশন দিয়া দিলাইলে, ছাড় দিলাইলে মদরিছর ফুড়িত নি, আর কুনু খানো ক, আমি তোর লাগি গলাই মাগিয়া লামমু। বুঝছি, তুই মাতা লাগতো নায়, আমিও বেটারে পাইলে মাতিলিমুনে। অখন কই যাইতে? ওই তো বাজারেদি যাইতাম। আয়, যাইগি। আর তুই যখন মাততে নায়, আমি নিজেও মাততে রে বক্কর রে, তোরে চিনা বড় মুশকিল। সঙ্গে লইয়া আইসাছি দুনিয়ায়, আমার সুখ ফালাইয়া গেল গিয়া সুখেরই। খারাপ কি? আমারে ফালাইয়া দিবি কিন্তু। যায়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চাচাজি, শরীর ভালা নি? ওয়ালাইকুম আসসালাম। আল্লায় রাখছইন ভালা কুনু মন্তে। ও, লাগের তো তো নাই ধরিলিছে। কই যাইরা, বাজারো না কিতা? ওই একটু বাজারো যাইরাম। কিছু বদলা বদলি আছে আর কি, যাওয়া লাগে। বদলা বদলি কিতা চাচা, কুনতা বুঝলাম না। হুন, ওই যে তোরে কইছলাম, তার বউ আর ফুড়ি যে জল্লাদ, ও বাজার লইয়া আইছইন, তা সবতা রিটার্ন পাঠার। বদলার? হয়। ও, আচ্ছা চাচা। হ্যাঁ? না, ও ঘটনা অইছে গিয়া, মাছ চাইরটা আনছিলাম, পচা দিলাইছে। অখন আমি তো মুরব্বি মানুষ, দেখিয়া আনতাম পারছি না। অউ চাইরাম বদলাইতাম, আরো শ্যাম্পু দিলাইছে, ডেট ওভার, অগুন বদলাইয়া আনা লাগবো, অউ বাজারো যাইরাম। ও, অউ নি বিষয়। কিতারে? দিতে নি মাত? অয়, অয়। যখন কইলিছি তখন আর দিলাইমু। আমি তো বুঝছ না নি, স্ট্রেট ফরওয়ার্ড, যেটা কই, অটাউ করি। চাচা, আচ্ছা, আপনারে আমি এখান কথা জিকাইলাই। আপনে তো আমারে অনেক দিন থাকি চিনইন জানইন। আমার সম্পর্কে আপনার ধারণা কিতা? আমি মানুষ হিসাবে কিলা? মানুষ? মানুষ হিসাবে তো বা তুমি খুব ভালা একটা ফুয়া। আইজ পর্যন্ত তুমারে দেখছি না কুনুখানো কুনু ভাত খামু। ইখান আবার নয়া করি জিকাইরায়। না, কইতে মানে আপনে অখানউ কইতা চাইরা যে আমি একজন বালা মানুষ। ইখান আপনে আমারে অটোউ ওই, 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 তুমি বালা মানুষ, ই সার্টিফিকেট আমি তুমারে দিলাম, কেনে কেউ কিচ্ছু কইছে নি? না, না, আমি অখানর লাগি কইতাম চাইরাম। আমি চাইরাম কিছু জিনিস, আমি আবার স্ট্রেট ফরওয়ার্ড মানুষ, যা কই সরাসরি কই, মাধ্যম ধরিয়া কুনু মাত মাতি না। এর লাগি আমি চাইরাম আপনার লগে আমি সরাসরি একটা বিষয় মাততাম, যদি মনো কুন্তা না নেইন। না, না, সরাসরি মাততায়, মাতো। ইনো তো আর মনো কিতা নিতাম, তুমি মাততায় চাইরায়, মাতো, মাতো। চাচা, আমি তো আপনারার চকুর সামনেউ বড় অইছি, বয়সও কম অইছে না, আর বিয়ারও বয়স মোটামুটি শেষ পর্যায়ে আইছে। এর লাগি আমি চাইরাম যে আপনারে সরাসরি কইলাই, আপনারও তো ফুড়ি এগু আছে না নি, যদি কুন্তা মনো না করইন, তে আমি তাইরে বিয়া করতাম। আপনে কিতা কইন? হ্যাঁ? না রে বাবা, না, না, না। আমার ফুড়িরে তুমার গেছে দিতাম না রে বাবা, না, না, ই ভুল আমি করতাম না। ও কিতা কইন চাচা? অউ নু কইলা বাক্কর বালা মানুষ, তারও তো প্রশংসা করলা। অখন তার গেছে আপনার ফুড়ি বিয়া দিতে সমস্যা কিতা? জি চাচা, আপনে তো কইলা আমি বালা মানুষ, তো বালা মানষর গেছে ফুড়ি দিতে আপনার আপত্তি কিতা? আমি কিতা আপনার ফুড়ির যোগ্য নায় নি চাচা? বালা মানুষ, খারাপ মানুষ, ইনো কুনু বিষয় নায়। বিষয়টা অইলো রে পুত, সমস্যা অইলো গিয়া একটা। আমার নামে বদনাম, নানি? আমার নামে বদনাম। বালা দামান পাইছি ফুড়ির লাগি। না কররা, এখন উল্টা আমার নামে বদনাম, নি? হে, না, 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 না। সমস্যা কিতা কওয়া যাইতো না। ও চাচা, কিতা সমস্যা কউক্কা? দেখমুনে সমস্যার সমাধান করা যায় নি। আর বক্কর তো দামান হিসাবে খারাপ নায়। বাবারে, ই সমস্যা সমাধান? না, না, ইতা বউত সমস্যা আছে রে পুত, ইতা সমস্যা কওয়া যাইতো না। আমি তো কইছি না, আমারও তো ইচ্ছা আছিল, আমারও তো শখ আছে, ইলা এগু দামান পাইলে ফুড়ি দিয়া দিতাম। কিন্তু সমস্যা অইলো গিয়া আমার বউ, না, না, ইবায় আর যাইরাম না, কারণ গেলে একটু সমস্যা আছে, ইগু অইন্য ব্যাপার স্যাপার রে বা, ইতা তুমি তাইন বুঝতায় না, আর আমি বুঝাইয়া কইতামও পারতাম না। বুঝছো তো? বুঝছি। আচ্ছা, যাই হোক, ইটা পরে দেখমুনে। চাচা, আপনে মনে হয় বাজারো যাইতা আছলা? ওই, ওই, বাজারো যাইতাম। যার আইউক্কা বাজারো। আমি চাই না আমার লাখান কেউ জ্বলিয়া পুড়িয়া আঙ্গারা অইতো, আঙ্গারা অইতো। আচ্ছা, অসুবিধা নাই। আচ্ছা, যাই হোক, খাওয়া দাওয়া যেগুলা শেষ অই গেছে, তখন মাত কথা আগুয়াইলেই। মাত কথা আগুয়াইতাম, তার আগে ওই যে মাতিছিলাম, আর একবার চিন্তা ভাবনা করিয়া দেখো, বাজার কিন্তু রে বাবা বারবার না, একবারউ করবা, ফিরত দেওয়া যাইতো না। জি না, ইটার লাগি চিন্তা করবা না। আমি তো আসলে আমার কুনু গার্জিয়ান নাই, আব্বাও নাই, আম্মাও নাই। আমার বিয়ার মাত আমি নিজেউ মাতা লাগবো, এর লাগি আমার বন্ধুরে আনছি লগে। সমস্যা নাই, এই ব্যাপারে আমি বুঝিও আইছি। বুঝছি, আগে তো তুমার তার লগে মাতিছিলাম, দেখো না একটু চিন্তা ভাবনা করিয়া। কিতা? আগে মাতিছিলাম মানে বুঝলাম না কথাটা। না, অখানউ মাতিছিলাম আগে, কইছিলাম আমি তো দীর্ঘ 25 বছর ধরি আগুন লইয়া সংসার কররাম। আর আমরার ফুড়ি অইলো আগুনর ফুলকি, মানে আগুনর ঘরর ফুলকি। এর লাগি কইরাম জ্বলতায় যখন বুঝিয়া শুনিয়া জ্বলো রে পুত অকল। তুমি কম না তো, মুখ বন্ধ করি বও না। তো বড় সাহস, আমার আগে তাই মাথাত যাই গিয়া। এই বক্কর, কুনতা বুঝরে নি? জ্বলিয়া পুড়িয়া মরার আগে চিন্তা কর। তুই চিন্তা করিস না, আমিও তো আরো আগুন, আগুনে আগুন পুড়াইতে পারি নি। তুই তো চিন্তা করিস না, মাথা। আম্মা, দেখছো নি? আব্বায় তারার মতো তানরে বদনাম করে মা ফুড়ি দুইজনর। হে? না, না, না। আমি কুনু বদনাম কররাম না, করছিও না। মাততাম না, মাততাম না। আমি অউ চুপ, চুপ মদরে স্যুট সিলাই, অউ সিলাই করি দিছি। অইছে, ইনো আর কে মাততো? ইনো তো মুরব্বি আমিও। দামান আমার পছন্দ অইছে। এখন কিলা কিতা অইতো অখান মাতো আর কি। আমার ফুড়িরে কিলা নিতায়। হে আম্মা, এই যেহেতু আপনে মুরব্বি, আর আমি তো আগেও কইছি যে আমার কুনু গার্জিয়ান নাই, আপনারাউ আমার গার্জিয়ান, আপনারে আমি আম্মা ডাকছি। আপনে যেলা খুশি অইবা, অলাউ আমি নিতে রাজি আছি। আলহামদুলিল্লাহ রে বাবা, তুমি একবারে আমার মন মতো অইছো রে পুত। এই বক্কর, তুই কিতা হাছাউ ঠিক করিলিলি নি? আমি কুনতা বুঝলাম না। অত তোরে রে বাবা বুঝাইলাম, বুঝখান মানলায় না। ও যে কথায় আছে না নি, পিপিলিকার পাখা গজায় মরিবার তরে। এই, আম্মা যেহেতু ডাকিলিছো, আমার আর কুনু মাত নাই রে পুত। আগামী শুক্রবারেউ বিয়া ফাইনাল। জি আচ্ছা আম্মা, আপনে যেখান কইবা ওখানো। আমি আগেও কইছি না নি, আপনার মতন মাইয়া। এ কাসিম আলী, তুই তো তোর ভাবি দেখবার লাগি পাগল অইগেলে। তাড়াতাড়ি দেখিলা, অউ দেখ, খতম শুরু অইগেছে। হউর বাড়ির চাচি যে মরছিলা, অউ বেটির খতম পড়ানি অর, আমি আবার অনো যাইতাম। আরে কাসিম আলী, এই আবুল, আবুল, দেখছত নি? দেখছত নি কাসিম আলীর অবস্থা? আমি তোরে আগেও কইছলাম, আমরা বন্ধু বান্ধবর মাঝে ইগু অইলো গি আস্তা একটা খাসমা, খাসমা, এ সমাজ বুঝে না। আমার নয়া বউ, হে কিলা চার চউখো গাইল্লার, আমার বউর টুয়া উঠি যিবো, কি নজর দিলাইবো। এই, এই, তোরে কে কইছে? তোরে কে কইছে? তোরে কে কইছে? তোরে কে কইছে? ও মাই গড! ও মাই গড! ও মাই গড! তুই তো জানো আবুল, আমার রাগ উঠি গেলে আমি রক্ত না দেখিয়া আর লগ ছাড়ি না বা। এরে ইলা মারলে অইতো না, আমার দা কই? আমি দা লই যাই। তুই জানোস তো, ইগু রাগ উঠিয়া লেগে কিচ্ছু মানে না। মাই গো মাই, ই কুন আজরাইলর ঘরো আইলাম? ইখানো তেড়ি বেড়ি চলতো নায়, সুজা অইয়া চলতে অইবো। দেখলায় নি আবুল ভাই, হে আমার বন্ধু নানি, দাওয়াত দিয়া আনিয়া কি মাইরটা মারলো, ভাবি দেখায় কিতা অলা অপরাধ নি আমার? আচ্ছা, তুই জানোস না নি, তুই জানোস না নি বক্কর ইগুর মাথা গরম। ওই যে আরক দিন, আরক বিয়াত গেছিল, সামান্য খানিত বেশ কম অইছিল, ইগুর থাবড়া মারি দাঁত চুকদিন ফালাই দিছে, হ্যাঁ? ওই, আর ও যে বাজারো গেছিলায় নি, সামান্য মাপর মাঝে কম দিলাইছিল, কলিগুলো তো সেদও মারিচ্ছে। অতটা যখন জানোস, তে কেনে ইগুর রাগ তুলাস? রাগ উঠলে তো মারি দে, ইখান বুঝোস না কেনে তুই? ও বা আবুল ভাই, ইগে তো হাছা অইয়া দাদি মারি দিবো, এখন কিতা করতাম? আচ্ছা, চিন্তা করিস না, দেখি, আমি আছি তো। ইটা পাগলামি করতো না, তুই ও বউ, বউ, আমার দা কই? দা কই তুই? দা পাই না কেনে? দা কই? হ্যাঁ? এ, বক্কর, তোর মাথা ঠান্ডা করবে। নিশ্চিত রে বা, তুই পাগল রে, বুঝতে ইয়া কিতা জানো তো, তুই এক জেলা রাগ উঠিয়া লেগে মাথা কিচ্ছু মানে না। মারি দেখেছি দে। এরপরেও তোমরা আরে বা রাগ করা হইতা। দা পাইছি না, কি হইলো? এ রে বেন দাদি। এই, এই। বক্কর, ইস রে। এ বক্কর খারাপ রে। এ বক্কর খারাপ রে। ও আবুল ভাই। এ বক্কর। ও ভাই। এ বক্কর খারাপ, মাথা গরম করে। এ বক্কর। আয়, ও ভাই গো, আয়, ও ভাই। কিলা লইল? বন্ধু, যে অভিনয় করছত, একবারে তোর বউ একবারে সুজা অইযিবো। ওলা এমন সুজা অইবো না নি, আর জিন্দেগিতে কেউর লগে ইতা করতো না। তোরে জুরে মারি দিছি। ও বন্ধু, আসলে আমি কোনো মারছো একটা, আর ইনো একটা মারছো, সাবা রিয়েল মারি দিছো তো এটা একবারে। ওই, আর তোমরা যে অভিনয় করছো, সুজা অই দিত একবারে। না, অখন সুজা, পুরা সুজা অইযিবো। আচ্ছা, তোমরা যাও, কষ্ট করলায় আমার লাগি। ইবার নয়া কইন্যা, ডরাইয়া আবার কুন দুর্ঘটনা ঘটাইলিবো, আমি যাই। ওই, ওই, ঠিক আছে, তুই অখন যা, আর ওলা রেস্ট রাখিস, বিকালে দেখা অইবো নে, আমরা অখন যাই। ওই বিকালে চা ও এক লগে খাইমু নে। বাজারো গিয়া চা খাইতায় না নি? হুনো, বউর লগে নাটক করছি, ইটা অইতো পারে নকল, কিন্তু ওই যে খতম চলে না নি, খতমো তো না গেলে অইতো না, তোমরা তো যাইতে অইবো। ওই, ওই, তে ঠিক আছে, আমরাও রেডি অইয়া আইরাম, আয় তুই। ওই, তে গোসল টোসল করি আমরাও রেডি, এক লগে যাইমু। ওই, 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 চল, আই, চল, চলো। ইয়াল্লা, এখনে মার্ডার করিলা, মার্ডার করলে তো জেলো যাইবো গি, আমার কিতা অইবো? নয়া বিয়া অইছে আমার, কত রাগ নি। আমি রাগর মানুষ দেখছি, ই জাত রাগর মানুষ আমি আমার বাপর জন্ম দেখছি না। আল্লাহ রে বা। আল্লাহ। বন্ধু, বন্ধু, বন্ধু নানি, খালি দাখান যদি পাইতাম, তানোর বন্ধুগিরি চালাইলাম নে। তোমার মুখে খারাপ চউখে চাইতে, অন্যায় আমি সহ্য করতাম পারি না। অউ লাঠি দি বাড়িয়া তার ঠেং ভাঙছি নানি। যদি দাখান থাকতো, তে কাটিয়া তার ঠেং ওখান আতো করি লইয়া আইলাম নে, তোমারে দেখাইলাম নে। তোমার বন্ধু, তুমি ঠেং ভাঙিলাইছো তাই না? ঠেং ভাঙা আছে নাকি? কিতা? খালি দা থাকতো কইলাম নানি। ঠেং কাটিয়া তোমারে তো আইনা ধরাইয়া দিলাম নে। তোমার মুখে চাইছে। কত বড় সাহস তার। হ্যাঁ, আমি অন্যায় সহ্য করতাম পারি না। ও তোমার এখন কথা মনো রাখিও। আচ্ছা, ভাত খাওয়া যাইব না কিতা? জি, জি, ভাত খাওয়া যাইব। আমি এখনই দিলাম, আপনি আব্বা। আচ্ছা, জলদি দাও, আমার আবার খিদা লাগছে। ভাত দেও। এরে, আর কত সময় তে? দেখি চাই। ও তো রেডি। কত সময় লাগলো নি? হ্যাঁ? ওই যে একটু পাঞ্জাবি ফিনতে লেট অই গেছে। যাও, আমার ফুড়ির গিয়া খবর লইবায়। দেখবা দামান্দে কুনু উল্টা পাল্টা করের নি। যুদি কুনু উল্টা পাল্টা হুনো, তে জাগাত থাকি আমারে খালি একটা ফোন দিবায়। উল্টা পাল্টা দামান্দে? হয়। ইয়া মাবুদ, এক মাত মাতলা, তুমার ফুড়ির লগে দামান্দে উল্টা পাল্টা করতো? আমি তো চিন্তা করাম দামান আছইন নি না মরহুম, না, হিগালাত যাইরাম না। কিতা অইছে? হে, কিতা? হিনো গিয়া বালা করি মাতিও। না, না, হি মাতমু, বালা করি মাতমু। আর দামান্দে কিতা উল্টা পাল্টা করতো? তার 14 গুষ্টির সাহস আছে নি তুমার ফুড়ির লগে উল্টা পাল্টা করতো, হে? ইখান অবশ্য ঠিক। ই সুযোগ আমার ফুড়িয়ে তারারে দিত নায়। না, না, ই সুযোগ দিব কিলা? দেখো, তারা হকলরে একবারে আফল লাখান, তুলা আফল লাখান সুজা করি লইছে, তুমার ফুড়ি নানি। হ্যাঁ, আমার ফুড়ি বলি কথা, বুঝতে অইবো। ওই, ওই, তে আর আমি যাইগি। ওই। গিয়া কুনু সমস্যা অইলে তো আমি ডাইরেক্ট তুমারে কল দিলে। ওই, লগা লগ আমারে একটা ফোন দিবায়, দেখবায় না, আমি ফারিয়া যাইমু দরকার অইলে। গিয়া দেখি আই, তার হাবি গুষ্টি আছইন নি না কুতাইলাইছে গুরুস্থানো। এরে হুনো, মিষ্টি মাষ্টি ঠিক মতো নিও। তুমি তো আবার অইলায় ফসা বাজারি। যুদি খালি ফুড়িয়ে ফোন দি কইবো মিষ্টিত কুনু সমস্যা, তে তুমার বাজার করানি লইলিমু। হ্যাঁ? ওই, ওই, আমি যত বালা, যত বালা মিষ্টি নেই না কেনে, তুমার ফুড়ি আমার খুদ ধরবো যে ধরবো। এক কাম করবো, দরকার লাগে তারারে পয়সা দেই, তেবু মিষ্টি নিয়া আমি পাপ খান করতাম চাইরাম না। আসসালামু আলাইকুম। দেখরায়নি, মিষ্টির বাজার করতে নায়, টেকা দিয়ে। আচ্ছা, অখান অইবো না। আমার ফুড়িরা তো টেকা তো থাকবো। হুনো সাদিয়া, তুমারে বিয়া করার পরে নানি আমার ই সংসার একটা সোনার সংসার অইগেছে। এখন আমার মনে অর তুমারে আরো আগে কেনে পাইলাম না, আরো আগে আইতায় যুদি তুমি আমার সংসারো, আমি যে আরো কত সুখী অইলাম নে। আমি কেনে অত দেরি করিয়া তুমারে বিয়া করলাম, আরো আগে কেন আসোনি। একটা কথা আছে না, মাইনষে যে সময় পায় তখন বুঝে, পরর দিনগুলা বালা গেছিল না খারাপ গেছিল। এখন আমি দেখরাম আগর যে দিনগুলা গেছে আমার, এখন খুব খারাপ গেছে। তুমারে পাওয়ার পর থাকি আমার জীবন ধন্য, ধন্য। তুমি ছাড়া কাটে না, কাটে না প্রহর। এসো, এসো, এসো বন্ধু বুকের ভিতর। তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। আচ্ছা, হুনো, কিতা শুরু করছো ইতা, হ্যাঁ? আমার জানে করা কি তুমারে লইয়া যে আমি কিতা করতাম, অত সুখ আমার জীবনো আমি কল্পনাও করছিলাম না। আচ্ছা, হুনো, এখন আমি যাইমুগি বাজারো, তুমার লাগি কিতা আনতাম আমারে কও চাই? তুমার যেটা ভালা লাগে তুমি লইয়া আইও, আমার কুনু সমস্যা নাই। ইয়া আল্লাহ, তালই সাব দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পুতরা বেটা, কিতা অবস্থা, বালা আছো নি? জি অয় তালই সাব, বালা আছি। আপনার শরীরখান বালা নি? আল্লায় রাখছইন কুনু মন্তে আর কি। তুমান তান দুয়ায় আছি আর কি, বেমারে আজারে হকলতায় মিলাইয়া। তালই সাব মনে অয় আপনার দামান্দর বাড়ি যাইরা। ও, অয়, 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 বালা কথা মনো করছে রে। আমার দামান্দে কিতা কররা, আছইন নি বেটা বালা? খুব বালা আছইন, খুব বালা আছইন। হ্যাঁ? ই কিতা কও? আমার ফুড়িরে বিয়া করিয়া দামান বালা? জি অয় তালই সাব, বক্করর কপাল বালা। আপনার ফুড়ির লাখান বউ পাওয়া, ইতা ভাগ্যর ব্যাপার। ই কিতা কও বেটা? আমি তো হিসাব মিলাইতাম পাররাম না। আমার ফুড়ির লাখান বউ পাওয়া ভাগ্যর ব্যাপার। আমার ফুড়ি কিতা অলা সংসারী অইলো নি? না, না, না। আমার বিশ্বাস অয় না, দামান্দে কেমনে কিতা করলা? জি অয়, তারা খুব সুখে শান্তিতে চলের। আপনার ফুড়ির লাখান বউ ই এলাকাতো নাই। না রে বা, না, না, না। না রে বা, আমার বিশ্বাস অর না, ইলান অইতেও পারে না। বিশ্বাস করউক্কা আর না করউক্কা, আপনে তখন যাইরা, গিয়া দেখতা পারবা যে তারা কত সুখে আছে। ওই, ওই, দেখমু নানি গিয়া, দেখতামউ তো, দেখতাম করিউ তো বারইছি কতদিন, দামানরেও দেখছি না। আমি আরো ভাবছি যে দামান কিলান কিতা অইছে না অইছে। যাই, গিয়া দেখি। আচ্ছা, তে যাউক্কা, নিজর চউখে দেখিয়া তো বিশ্বাস করবা নে। ওই, ওই, যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়ি বড় থালি নাই, লড়াচড়া নাই। ও সাদিয়া, সাদিয়া। তোমার চাহিদা থাকতে তো পারে। ইলা অনেক মাইনষে হুনছি, বিয়ার পরে বউয়ে বড় লিস্ট দেয়, ওটা আনিও, ওটা আনিও। তুমি কুনু লিস্ট উস্ট দিলায় না, কুনতা নাই। আমি কুনু সময় তোমারে লিস্ট দিছি নি? না। দিতামও না। এর তোমার লাগি। যেটা ভালা লাগে তুমি ও সাদিয়া! আব্বার কথা না নি? সাদিয়া! আব্বা! আব্বা! আমরা অনো আছি, আইউক্কা। ওদিকে আইউক্কা। আব্বা দেখি আইছইন, হ্যাঁ? হয়, আমার আব্বা। ইয়া। আব্বা! আসসালামু আলাইকুম, আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, আব্বা, বও। বউক্কা, বউক্কা। ও বেটি, আস্তা বাড়ি তাল দিরায় দেখি, আর তোমরা অনো বইয়া। এরে। আব্বা, পাও তুলো, পাও তুলো বও। তুলো, তুলো, আরাম করে বও। আমার আব্বা ঘামি গেছে। ঠিক আছে, আব্বা, আব্বা? পানি দেও আব্বারে না, হ্যাঁ? আব্বা। হ্যাঁ। ও সাদিয়া, ও মাই, তুমি ঠিক আছো নি, ভালা আছো নি? আব্বা, আমি তো ভালা আছি। দেখইন, আমি পুরা ঠিক আছি, আব্বা। ও দামান, তোমার অবস্থা কিতা, আছো নি ভালা? মাশাআল্লাহ, খুব ভালা আছি আব্বা। আপনার যে ফুড়ি নানি, ইলান একটা ফুড়ি মিলানি বড় কষ্ট, বউ নানি, ইলান লক্ষ্মী একটা বউ মিলানি বড় কষ্ট। খুব ভালা আছি, খুব সুখে আছি, নানি। বাবু, তোমার কুনু অসুবিধা অর না নি? জি না, জি না। হ্যাঁ? কিতা মাতো আব্বা? অসুবিধা অইতো কিতা? আব্বা, আম্মা ভালা আছইন নি? ও, তোমার আম্মা গো মাই যে ভালা আছইন, তোমার আব্বাও ভালা। মরার উপরে খাড়া গাত আছি আর কি। আচ্ছা রে, ই কিতা করলা? তুমি দেখি এবারে ভুলি গেলা আব্বারে পাইয়া। অউ যে আমার লাগি পিঠা চিঠা করছিলা নানি, ওটাও আব্বারে আইনা দেও, আর আব্বার লাগি আরো কুনতা আনো কি যাও, যাও, আব্বা আইতে কষ্ট আমি আনলাম। ও বেটি, আব্বা একবারে উকাই গেছে। তুমি কিতা পিঠাও করতে পারো নি গো মা? আব্বা, আমি সব তো পারি এখন। আচ্ছা, নাকি? ওই। হ্যাঁ? যাও, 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 জলদি যাও। আরে কপাল রে। আব্বা। তোমার মায় আমারে কত গুড়ি কুটানি কুটাইলো গো মা, একটা দিন সাথ দিলে না। আয় রে। যাও, আব্বার মাতিতা শুনিও না, যাও তুমি। আর তুমি বও, তুমি দেখি আবার উকাই গেছো গো আব্বা। আচ্ছা, উকাইতাম না, দেখি তা করতাম। যে সব বাসলে, আয় রে কপাল রে। শুনো, বাদে মাতবায়নে। আব্বার লাগি খানির ব্যবস্থা করো, যাও, যাও। আচ্ছা, আব্বা তুমি বও, আমি তোমার লাগি খানির ব্যবস্থা করি। আব্বা। হ্যাঁ? আমার আব্বা আইছে। আব্বা, পাও তুলিয়া বউক্কা। আব্বা। হ্যাঁ? পাও তুলিয়া বউক্কা। কিতা দেখলা আব্বা? ও দামান, আমি ইতা কিতা দেখলাম, হে? দীর্ঘ 22 বছর ধরি যে ফুড়িরে আমি মানুষ বানাইতাম পারলাম না, আমার কথাও হুনলো না, আমারে দামও দিল না, অউ ফুড়ি দেখি অখন আলিফর লাখান সুজা। ও দামান, দামান, জি? তুমি কেমনে কিতা করলা?